ভিউয়ার্স, আপনারা দেখরা যে একটা মাছ গত কয়েকদিন আগে আমরা সিলেট ফেসবুক এবং বিভিন্ন মিডিয়াত ভাইরাল অইছিল একটা মাছ। দেখো, আমরা গলা যে একটা মাছ ধরা পড়ছে আজকে। আসলে ইটা কি জাত মাছ এখনো আমার জানা নাই। সো আমরা যে ভাই আনছইন, ভাইর লগে মাতমু, মাছ কি জাত ইটা জানমু আমরা। আর আমরা গলা যে একটা ধরা পড়ছে। ভাই, ইটা কি জাত মাছ আপনে মনে করইন? মাছটা আমি নিজেও চিনতাম না ভাই। তা আপনে ইটা কিলা পাইলা? আমি তো ডাকর লগে পাইছি, ওরা বেলজালো মারছে। বেলজালো? ইটা কোন বেলজাল, কোন আরো বেলজাল মারছে? এটা বানাই আরো। বানাই আরো গেছে কিনা ইটা? বানাই আরো বেলজাল হিসাবে আমিও নিজে আতারাম। এটা খুব দানা দানা, বড় বেতালা দানা। দানা আছে নি? হ্যাঁ, দানা আছে। ও দোকান আজকে দোকানে আপনি। দাও তো। আজকে দাও তো। ওই, ওই। এটা বেতালা এগুলো দানা। দাঁতে ঠিকই দাঁত। দাঁত তো নেই। ওই দোকা, এগুলো দাঁত নাই, সামান্য একটা মুখ আছে, হালকা একটু মুখ আছে। তুমি না তো লইলা। হালকা মুখ। এগুলো না, না, মাছ, মাছ শিওর। নাম কিতা কও স্যার? নামটা আমি কইতে পারবো না। এগুলো তো এখনো শিওর না যে মাছ একটা। Sure, sure. এগুলো এখনো এগুলো মাতামাতি চলে। জি। এগুলো সামুদ্রিক মাছ। সামুদ্রিক মাছ। এবারে জিতা মাছ। ওই একটা না, আরো আছে? না, আর নাই বড় ভাই। আর অন্য বিভিন্ন মাছ আছে। বাসা মাছ আছে, লাচো আছে, বারো বাউশ আছে বেলজালে। ইটা তো বুঝছি, বাট এগু তো আমি হিদিনকু ফেসবুকো অইছে ভাইরাল, তা আজকে নিজর চোখে দেখলাম। জি, জি, এগুলো নিজর চোখে দেখার দরকার। হয়তো জিতা আছে, ওই দোকান ধরে রাখো। জিতা দেখলাম। একবারে জিতা। সেগুলো বুঝা তো দরকার হবো। গোলা বাজারের মাঝে 200টা মাছ ধরা হয়েছে। দেখো, কামড় নি দেয়, ক্যামেরা দেয়। এটা দানাও আছে, সব দানা। ক্যামেরা দিয়ে কামড় দেয়, দেখো। বেশি দাঁড়ান। আরে মাছের ছবি তুললা। মাঝখানো ছবি উঠছে। ভিউয়ার্স, আমি যে মাছটা আপনারে দেখাইছি, আসলে এই মাছটা মাছ নি না অন্য কুনটা, আসলে আমি বা বাজারো যারা আছে কেউ জানেন না। সো আমি মৎস্য অধিদপ্তরর দৃষ্টি আকর্ষণ কররাম। আমরা সিলেটো ইটা প্রায় জাগাত মিলে, এমনকি বানাইয়াওরও মিলছে। বানাইয়াওরও আসলে ইটা মাছ থাকার কথা না। সো অনেকে কইছে অনেক পুকুরে মাছ পাওয়া যায়। সো মৎস্য অধিদপ্তর, আমি আপনারার দৃষ্টি আকর্ষণ কররাম, আপনারা ইটা তদন্ত করুক, ইটা মাছ না আর কুনটা, কারণ কওয়া যায় না, ইটা যে কেউ খাইলিতো পারে মাছটা, ইটা যে কেউ খাইলে হয়তো প্রবলেম করতে পারে। সো দায়ভার কিন্তু আপনারার কাছে যাইবো, কারণ ইটা সামাজিক যোগাযোগ মাধ্যমে ইটা ভাইরাল অই গেছে। সো আপনার দৃষ্টি আকর্ষণ করা, আপনারা একটা তথ্য দিবা, ইটা মাছ না অন্য কুনটা। সো আশা করি আপনারা ইটা ভিডিও দেখবা, আমরা তথ্যটা দিবা, যাতে আমরা এই মাছটা যদি মাছ অয় তে খাইতাম, আর যদি মাছ না অয় তে খাইতাম না। সো ভালা থাকবা, বাই বাই।